ครับ พ่อแม่พี่น้อง มื้อนี้มาพบกับช่องเฮียเองคนบ้านดุงเนาะพี่น้อง มื้อนี้ได้เมนูไก่ต้มน้ำปลาพี่น้อง ซื้อมาจากบิ๊กซีอะพี่น้อง มาเด้อพี่น้อง ผักเฮาก็บ่หลายเนาะมื้อนี้ บักแตง แรดิช สลัด หอมป้อมแหน่ มะระขี้นก น้ำพริกแจ่วเฮานี่ล่ะ แจ่วส้มพี่น้อง เป็นโตเลยพี่น้อง มาเด้อพี่น้อง มาสีกไก่นำกันบาดนี้ เอาอันนี้ก่อน เฮ้ย เขาติดมือนะพี่น้อง ขออนุญาตเด้อ มาพี่น้อง กินหมดบ่เนาะเนาะพี่น้อง ตัวหนึ่งนี่ พุ้นนะ เนื้อแดงจึ่งขึ่งเลยบาดนี้ มันสุกอยู่เนาะพี่น้อง แต่มันแดงๆ ว่ะ กับข้าวเหนียวให้พี่น้อง บ่ได้กินโดนแล้วหนึ่ง มา มาพี่น้อง มาเด้อ มาเด้อพี่น้อง ซุ่มกัน แซ่บๆ พี่น้อง กินกับน้ำจิ้มส้มเฮานะ หนาวๆ เฮ็ดแปะซะบ่พี่น้อง แปะซะไก่ แปะซะปลานะ ต้องกินจั่งสอดข้างพี่น้อง ไก่เหนียว เหนียวนุ่ม มาเด้อพี่น้อง แซ่บๆ นำกัน หนังไก่เหนียวดีนะพี่น้องเนาะ อาจจะมีแสงนะพี่น้อง อยู่หน้าจอ มึงหนังใบพี่น้อง มุมเดิม มุมประจำมาเนาะพี่น้อง ข้างนอกก็ยุงค่ะ ออกไปนั่งระเบียง ยามเว็นก็แดด เลยบ่ได้ไปนั่งจักเทื่อ กินแบบบ้านนอกพี่น้อง กินก๋วยเตี๋ยวมาแล้วนะ ก็เลยคือทรงหิวๆ อัดคลิปไก่ต้มน้ำปลาให้พี่น้องได้กินนำมาเนาะ ก็เลยได้ลงคลิปนี่แหละพี่น้อง กินบ่หมดอย่าว่ากันเด้อ ปากมันอยากเนาะพี่น้อง มา มา พี่น้อง แซ่บๆ กินบ่หมดก็ไปกินหลังพุ้นละ เดิกๆ อะพี่น้อง คิดฮอดพี่น้องเลย ลงคลิปไก่ต้มน้ำปลาให้พี่น้องเบิ่งนะ ขออนุญาตปิดกล้องขอหน่อยนะพี่น้อง แวะมาทักทายพี่น้อง คลิปนี้กินบ่หมดแน่เนาะ ปากอยาก แต่ว่าท้องนี่ยังบ่ทันรับปานใด กินก๋วยเตี๋ยวมาก่อนหน้านี้นะพี่น้อง เอาล่ะพี่น้อง จะได้ลากันแล้วเนาะพี่น้อง จะได้จบคลิปแล้วก็ฝากกดติดตาม กดไลค์ กดแชร์ให้ช่องเฮียเองนี่เด้อพี่น้อง เข้ามาทักทายไก่ต้มน้ำปลา คิดฮอดพี่น้องเลยอัดคลิป กินเบิ่งมันก็จะอัดแล้วเนาะพี่น้อง คิดฮอดพี่น้องล่ะ ย่านพี่น้องว่าไปตาย หายไปไสเนาะ ก็จะได้เอาไว้กินพู้นละ ต่อหลังถ่ายคลิป เพราะว่ากินก๋วยเตี๋ยวมาแล้วนะ ก็เลยกินบ่หมด ก็ฝากเป็นกำลังใจให้ช่องเฮียเองนี่เด้อพี่น้อง ใกล้จะปีใหม่แล้วเนาะพี่น้องก็ได้ หน้าหนาวก็จักหนาวจักร้อนเนาะพี่น้อง ก็ดูแลสุขภาพไปเด้อ สำหรับคลิปนี้ก็จะได้ลาไปก่อน เจอกันคลิปหน้า สวัสดีครับ